歡迎嚟到微寶啦視頻，今集係整呢個日式蛋包炒麵。首先準備呢一個中式炒麵啦，雞蛋、洋葱、胡蘿蔔、青春、豬肉同埋雞肉啦，冷凍嘅青豆、醬油、鮮味醬油、胡椒粉、食用油、鹽。首先用一啲乾嘅麵，請根據包裝上指示煮熟，然後沖冷水準備用。如果使用新鮮麵條，可以直接使用。喺一個碗中打散雞蛋，加入少許鹽，熱鍋，倒入1湯匙油，將打好嘅雞蛋液倒入鍋入邊，輕輕攪拌成蛋花狀，然後取出備用。喺一鍋入邊加入1湯匙油，加入切好嘅豬肉、雞肉，翻炒至變色，將洋葱、胡蘿蔔、青豆加入鍋中繼續翻炒，直到蔬菜變軟。將煮好嘅麵條放入鍋入邊，加入醬油、鮮味醬油同埋胡椒粉，快速翻炒均勻，確保麵條吸收調味料。最後將炒好嘅蛋加入鍋入邊，輕輕混合，使所有食材均勻分佈。當盤將炒麵成束，切上砌好嘅青葱，稍微裝飾一下即可用。大家